สวัสดีพี่น้องเอฟซีทุกท่านเนาะ มื้อนี้ผมเกษตรพาเพลินพี่น้อง พาพี่น้องมาเบิ่งเจ้าน้องหมูน้อยนะ ซึ่งเคยอัปเดตกันตลอดมาพี่น้อง มื้อนี้นะ เรียกว่าเป็นมื้อดีพี่น้อง หมูคลอดลูก ซึ่งเป็นหมูท้องสาวพี่น้อง ท้องสาวเรียกว่าท้องแรกเนาะ ก็ลูกเพิ่นทั้งเบิดห้าโตพี่น้อง ลูกห้าโต ซึ่งเป็นเพศเมียทั้งเบิดเลย เป็นอีหยังที่เรียกว่าหาได้ยากเลยทีเดียวนะ ซึ่งแม่หมูคลอดมาห้าโตมีแต่เพศเมียพี่น้อง ซึ่งเป็นเรื่องที่แปลกนะ แล้วก็หายาก ก็ถือว่าเป็นความโชคดีของผมนะ ในที่สุดก็คลอดนะ เมื่อวานพี่น้อง คลอดเมื่อวาน สีคล้ายแม่นั่น เรียกว่าเป็นสีแตงกวา หรือว่าลายแตงกวาตัวหนึ่ง นอกนั้นก็จะเป็นสีด่างนะพี่น้อง เบิ่งเอา น่ารักเลย คลอดได้แล้วประมาณจัก ประมาณ 20 ชั่วโมงที่ผ่านมา ซึ่งเดิมทีนะคิดว่าไอ้แม่ด่างนะ จะออกก่อนนะ อันนี้แม่ด่างที่เคยอัปเดตเนาะ ที่ว่าน่าจะออกก่อนแม่ดำ พี่น้อง ผมก็งงคือกันเด้ ตอนผสมพันธุ์นั่นก็เห็นว่าเป็นแม่ดำนั่นผสมทีหลัง แต่แม่นี่ก็ว่าเขาน่าจะผสมก่อน ซึ่งบ่เห็นสินะ ผมก็งงคือกัน บาดใดแท้ แม่ด่างนี่กลายเป็นที่ออกทีหลัง ซึ่งตอนนี้ก็เริ่มมีฐานเต้านมที่ใหญ่ แต่ว่าก็ถ้าเบิ่งพี่น้อง จะออกมื้อใด ก็ต้องถ้าลุ้นกันต่อนะ ส่วนเจ้าลูกหมูนี่น่าจะออกสีไปทางสายเลือดพ่อซะหลายกว่านะ อันนั้นเป็นพ่อพันธุ์นะ ซึ่งพ่อพันธุ์นี่ก็ซื้อมานำกันพี่น้อง ซื้อมานำกัน แต่ว่าลูกเขาออกมาก็มีสี เรียกว่าหลากหลายนะ จะมีออกเป็นสีด่างขาวๆ กับสีน้ำตาลปนดำสินะ อันนั้นก็เป็นสี เรียกว่าเป็นหมูสามสี บอกง่ายๆ ซึ่งเป็นอีหยังที่น่ารักนะ ตอนนี้แม่หมูนี่ก็กำลังห่วงลูกอยู่พี่น้อง ห่วงลูกอยู่ แต่ว่าตอนแรกๆ เข้าใกล้ก็ยังถ่าให้หัวอาหารนะ พอดีมาปิดไอ้เนี่ย มาปิดผ้านี่ รู้สึกว่าบรรยากาศมันเปลี่ยนไปสินะ ก็เลยเขาอยากห่วงลูกจักหน่อย ตอนนี้ฝนกำลังตกพี่น้อง ฝนกำลังตก ซึ่งผมเองก็สิถ่าระบายน้ำนะ บ่ให้มันไปนองในเบ้าที่เขาคลอด ก็ถือว่าโชคดีพี่น้อง ได้เท่าใดก็บ่ว่ากัน ทีแรกผมคิดว่าน่าจะบ่เกินสี่ถึงหกนะ น่าจะอยู่ต่ำสุดสี่ มากสุดหกถึงแปดนะ แต่ว่าเพิ่นออกมาแค่ห้าโตพี่น้อง ก็ภูมิใจละ ภูมิใจ โดยได้เท่าใดก็เอาเท่านั้น แต่ว่าข้อดีก็คือ เขามีแต่โตแม่ ก็เรียกว่าเพศเมียนะ ล้วนๆ เลยทั้งห้าตัวนะ แต่เดี๋ยวรอลุ้นดูเจ้าแม่ด่างนี้นะครับ ผมคิดว่าน่าจะไม่เกินอาทิตย์หน้านะ นี่ถ้าเบิ่งพี่น้อง ถ้าเบิ่งว่าเพิ่นจะออกจักโตนี่ ก็สำหรับคลิปนี้พี่น้อง ผมเกษตรพาเพลินเนาะ ต้องขออำลาพาจากพี่น้องไปแต่เพียงเท่านี้ก่อนนะ สำหรับคลิปนี้นะพี่น้อง คิดว่าดีมีประโยชน์ก็ฝากกดไลค์ กดแชร์ เพื่อเป็นขวัญกำลังใจให้ผมเกษตรพาเพลิน มื้อนี้ก็ขออำลาพรากจากด้วยภาพบรรยากาศน่ารักนะพี่น้อง สำหรับมื้อนี้ บ๊ายบาย สวัสดีครับผม